2단 승급해가지고 야 나 안 죽어가요. 비록 지금 댓글도 남겨야 돼. 그리고 원래 저는 유행을 네, 좀 많이 나아져가지고 나는 응원만 하면 되는 거 아니냐고. 아니 이게 판 아 이거 이게 이러고 졌어? 그러니까 아니 님들 근데 개뽀로 no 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 님 알았어 그만 뭐 나 레츠 고야. 나도 노력 한창 했을 때는 딜랭을 하고 싶은데 못 돌려. 빨리 올라오심. 아니 롱 갈걸. 후카이 제타. 기침나. 아닌가? 감기는 근데 진짜 감기랑 감기는 다 걸리긴 해. 심하게 걸리면 어떤 느낌이냐고? 근데 이거 어떡하지? 진짜 이 한 틱을. 좋은데? 욕탕 안 갈릴 거라면 개웃기네. 스카이님 드실래요? 황남진님 안녕하세요. 님들아 대답! 아니 그분들도 그분들도 아니야. 한 분이 이제 알았어가지고 독식해졌다 약간 이런. 거기서 이제 자기들끼리 소통하는 사이트. 근데 바이를 이런 거 나만 죽어. 나 총 왜 이렇게 안 뒤에 미드 나왔어. 형님 원래 이야만 점수에 목숨 걸. 개꼬로매. 아깝다. 아 미안해. 왜 연막 쳐져서 지나가는 거 쏙 들어갔나 보다. 사이트 나이스. 좋아요. 근데 뭐 게임을 또 연속으로 만나. 키모민주님, 재밌었습니다. 방패 맞다고? 어떻게? 그러니까 9시. 그럼 그냥 간지인 줄 아셨나요? 아니 그것도 맞긴 한데. 나이스. 모르겠네. 나이스. 뭐야? 좋은데? 야 방금 사이폰 나 왜 못 잡았냐? 깜짝아. 깜짝 놀랐어. 이거 아깝다. 아깝네. 오 나이스. 어때? 궁으로 잡아. 허덕일 텐데.
아 차라리 뭐 강등전 승급전 뭐 그러니까 오늘 그거